Председатель Си Цзиньпинь, дорогой друг, я очень рад вас видеть. Приветствую вас. 中俄领袖线上峰会，俄罗斯总统普京讲得正高兴，画面左边的大陆国家主席习近平突然闭上眼睛，举起右手对着拳头，1、2、3，连续咳了3下，咳完一脸疲惫，眼睛快要睁不开，让人怀疑难道健康出了状况？习近平狂咳模样，俄罗斯电视台全程播放，但是大陆央视却直接把咳嗽画面切掉了。Xi Jinping referring to Putin as his quote old friend, adding that they've met 37 times since 2013. 美国 CNN 分析，中俄选在这个时候视讯，因为两国都遭受欧美的庞大外交压力，两人还交换了大礼。普京将亲自出席北京冬奥，习近平则力挺俄罗斯对乌克兰的主张。Xi Jinping coming behind Vladimir Putin's view on the demands, the proposals that Russia is putting forward regarding Ukraine, specifically the request that that sphere of influence around its borders essentially be preserved and that NATO not expand. 峰会当天，美国和俄罗斯都在印太海域测试了新武器。俄罗斯沙坡什尼科夫元帅号护卫舰在日本海试射最新型反潜导弹，成功击中水下目标。同一天，美军2栖登陆舰波特兰号在亚丁湾举行了第2次雷射武器测试，摧毁水上漂浮目标，将来有望成为对付敌军快艇的利器。TVBS 新闻综合报道，请支持一个专门报道国际新闻的全新 YouTube 频道 TVBS 国际 Plus， 扩大视野，掌握趋势，请订阅并开启通知小铃铛。